އަޅުގަނޑު މި ސޯޝަލް މީޑިއާގަ މި ދައްކަމުން ދިޔަ، ދައްކަމުން މި އަންނަ ބައެއް ވާހަކަތަކާ ގުޅިގެން އަޅުގަނޑު މި މަޖުބޫރު ވަނީ މީގެ ހަގީގަތްތައް ކިޔާދޭން. އެއީ ވިޔަފާރިވެރިންނަށް ދަތިކޮށް، ވިޔަފާރިވެރިންނަށް އުނދަގޫވާ ގޮތަށް، ރާއްޖޭގެ އިޤްތިޞާދަށް ގެއްލުންވާ ގޮތަށް ކަންކަން ކުރުމަކީ އެއްވެސް ބަޔަކަށް އޭގެ ފައިދާއެއް ވާނެ ކަމެއް ނޫން. އޭގެން ގެއްލުންވާނީ ހަމަ ދިވެހި ރާއްޖެއަށް. އެހެންވީމަ، ބައެއް ވިޔަފާރިވެރިންނާ އަޅުގަނޑު މިއަދު ޕާސަނަލީ ވެސް ހަމަ ވާހަކަ ދައްކާލިން މި ފެތުރެމުން ވިޔަފާރިވެރިންނަށް ޓާގެޓް ކޮށްގެން މި އަންނަ ބައެއް ކަންތައްތައް. މިސާލަކަށް، މި ހެނދުނު ހޭލާ ގޮތަށް މި ބުނަނީ މިއަދު ޑޮލަރެއް އަރައިފި 23 ރުފިޔާ. މި ދަތިތައް އެބަހުރި އިނގޭތޯ، ދަތިތައް އެބަހުރި. މި ދަތިތައް ހުންނާނެކަން އެނގޭތީ މި އަޅުގަނޑުމެން މި ވާހަކަ މަޖިލީހުގަ ތިބެގެން ވެސް ދެއްކީ 2019 ވަނަ އަހަރު މިސާލަކަށް. 2023 ވަނަ އަހަރާ ދޭތެރޭގަ ތަކެތީގެ އަގު ބޮޑުވާން މިހިރީ ފަށާފަ އިނގޭތޯ. މި ބައެއް ނޫސްތަކުގަ ހުރި ހެޑްލައިންތަކަށް ބައްލަވާ މިހިރީ އެކި އެކި ބާވަތްތައް ރާއްޖޭގެ ތަކެތީގެ އަގު ބޮޑަށް ބޮޑަށް އުފުލެން ފަށާފި. މީ 2022 ވަނަ އަހަރުގެ 10 ޖުލައި 19 ގަޑި 54ގަ ނޫހެއްގަ، އެކި ނޫސްތަކުގަ މި އެކި އެއްޗެހި ޕަބްލިޝް ކޮށްފަ، އޮރެންޖު، އާފަލު، މިހެން ގޮސް ޕެޓްރޯލް، ޑީސަލް، ލޯކަލް މާރުކޭޓުގެ މިސާލަކަށް މި 2 މޭ 2023 ވަނަ އަހަރު ވެސް މީ ހަމަ މި ނެޝަނަލް ބިއުރޯ އޮފް ސްޓެޓިސްޓިކްސް އިން ވެސް ނެރެފަ ހުރި ބައެއް ރިޕޯޓްތަކާ އެއްޗެހި ވެސް މިހިރީ. ހަގީގަތުގަ ވެސް ރާއްޖޭގެ ތަކެތީގެ އަގު ބޮޑުވެއްޖެހޭ ކިޔާފަ ނޫސް ވެސް އެބަ އިން. ދެން މިހެން މާނައަކީ އަޅުގަނޑު ދަންނަވަން މިއުޅޭ ވާހަކަޔަކީ، 8 ބިލިއަން ރުފިޔާ ޗާޕް ކުރުން މީ ރުފިޔާ ބާޒާރުގަ ތިޔާގި ސަބަބަކީ. އެއާ އެއްވަރަށް ޑޮލަރާ މެޗު ނުކުރެވިގެން އުޅޭ ހާލަތެއް މިއޮތީ. އެހެންވީމަ ކޮންމެ ދުވަހަކު ހެނދުނު މުޅި ބާޒާރު، މުޅި މާކެޓް ޕެނިކްކޮށް، ވިޔަފާރިވެރިންނާ ގުޅޭ ގޮތުން ދޮގު ވާހަކަތައް ފަތުރައިގެން އޭގެ ނިމޭ ހެޑްލައިންގަ މި އިންނަނީ މުޒާހަރާ ނުކުންނާނެ. އިނގޭތޯ؟ އެއީ މި އަޅުގަނޑު ފާހަގަކޮށްލަން އުޅޭ ޕޮއިންޓަކީ. މިސާލަކަށް އެހެން ގޮވާލާ ފަރާތްތަކުން މިއޮތީ މި ދެން ބޭފުޅެއްގެ ނަން ދަންނަވަން ވެސް ދަތިވޭ. 2016 ވަނަ އަހަރުގެ ސެޕްޓެމްބަރ 30ގަ ކަރަންޓު އަގު އުފުލި، ކާޑު ދެގުނަ ބޮޑުވެ، ގޭ ކުލި އިންތިހާ، މަނީ ލޯންޑަރިންއާއެކު މާލީ ނިޒާމުގެ އިތުބާރު ގެއްލިއްޖެ. އޭރުގެ އެޑްމިނިސްޓްރޭޝަންއަށް ދެން މި އޮންނަނީ ކާޑުގެ އަގު ބޮޑުކޮށްގެން ވެސް 13 މިލިއަން ރުފިޔާ މި ދައުލަތަށް ނުލިބުނޭ. މީ 2016 ވަނަ އަހަރު އޮކްޓޫބަރު 6ގަ ކޮށްފައި ޓްވީޓެއް. މި ކޮންމެ އެއްޗަކާ ގުޅިގެން ވެސް މި ގޮވާލަނީ މުޒާހަރާ ނުކުރުން. އެހެންވީމަ، އަޅުގަނޑުގެ ޕޮއިންޓަކީ، ލިބޭ ކޮންމެ ފުރުސަތެއްގަ ރާއްޖޭގެ ބޮޑެތި މަޝްރޫއުތައް ނުހިނގާ. މިސާލަކަށް ފާފަތޮޅު ހިންގަން އުޅުނު ބޮޑު މަޝްރޫއެއް. ހަމަ މި ފާފު ވިއްކާލަނީއޭ ކިޔާފަ އިންވެސްޓްމަންޓް ބޭރުކޮށްލި. މިހާރު ނޫނަތޮޅުގެ ހިންގާ މަޝްރޫއެއް ވެސް ބޭރުކޮށްލަންވީ. ހަމަ އިއްޔެ އަޅުގަނޑު ދެންނެވިހެން މި ބޮޑެތި މަޝްރޫއުތައް ހިންގާތީ ވެސް ގޯސް، ގިނަ ރިސޯޓްތައް ހަދާތީ ވެސް ގޯސް، ކުދި ވިޔަފާރިތަކަށް އެހީތެރިކަން ފޯރުކޮށްދިނުން ވެސް ގޯސް. މިހާރު މި އަންނަނީ ރީޓެއިލް އަގުތަކާ ދޭތެރޭ. އެހެންވީމަ އަޅުގަނޑު މިއަދު ބައެއް ވިޔަފާރިވެރިންނަށް، ވިޔަފާރިވެރިން އެބޭފުޅުން އިމްޕޯޓް ކުރާ ބޭފުޅުންނަށް މި ދަންނަވާލީ މީގަ ތިބޭފުޅުން ދެކޭ ގޮތަކީ ކޮބާ؟ ފްރައިޓް އަގު ބޮޑުވެއްޖެ. އިންޓަނޭޝަނަލީ ފްރައިޓް އަގު ބޮޑު. އެ ހަނގުރާމަ މި ކުރަނީ. ހަނގުރާމަ ހުއްޓާލާ މި ފައްޓާ މިކަހަލަ ގޮތަކަށް މި އުޅެނީ. މިހެން ހާލަތެއްގަ މާކެޓަށް ލޮޅުން އަރާ ކަހަލަ ކަންތައްތައް ދޮގު ހަދައިގެން ނުކުރާށޭ.